নারে তাকবীর! আল্লাহু আকবার! আলহামদুলিল্লাহ, হুজুর চলে আসছেন, সবাই বলি মারহাবা। নারায়ে তাকবীর। দ্বীন ইসলাম। উলামায়ে হক্কানি। নারায়ে তাকবীর। লাইটগুলো অফ করেন। আলহামদুলিল্লাহ, হুজুর এখন চলে আসছেন। হুজুরের বয়ান চলাকালীন সময়ে আমরা কেউ জায়গা নিয়ে আর ঝামেলা করব না তো ইনশাআল্লাহ? আপনারা দেখতেছেন, আপনাদের সামনে উপস্থিত হয়ে গেছেন আমাদের আজকের প্রধান মেহমান। سورج نے دیا اپنی شعاعوں کو یہ پیغام، سورج نے دیا اپنی شعاعوں کو یہ پیغام، دنیا ہے عجب چیز، کبھی صبح کبھی شام۔ دنیا ہے عجب چیز، کبھی صبح کبھی شام۔ دنیا میں ہو دنیا کا طلبگار نہیں ہو، دنیا میں ہو دنیا کا طلبگار نہیں ہو، بازار سے گزر ہو خریدار نہیں ہو، بازار سے گزر ہو خریدار نہیں ہو۔ مقبول تو ہے، شاذ ہے، قابل تو بہت ہے۔ مقبول تو ہے، شاذ ہے، قابل تو بہت ہے، آئینہ کے مانندے تو نہیں، دل تو بہت ہے۔ آئینہ کے مانندے تو نہیں، دل تو بہت ہے۔ আজকের মাহফিলের প্রধান অতিথি, আমরার অত্যন্ত মহব্বতের ব্যক্তি, শ্রদ্ধেয় ব্যক্তি, কুয়াকাটার সাহেব এখন আপনারার সামনে বয়ান রাখবা ইনশাআল্লাহ। আমি হজরতরে অনুরোধ করিয়ার এখন বয়ান আরম্ভ করা লাগে। السلام عليكم ورحمة الله وبركاته. মাইকর অপারেটর, আপনে সাউন্ড বক্সের আওয়াজ বাড়াইয়া দেউক্কা, হুজুরে কইরা সাউন্ড বক্সের আওয়াজ বাড়াইয়া দিতা, স্পিকারের আওয়াজ বাড়াইয়া দেউক্কা। الحمد لله. الحمد لله الذي جعل الشمس والقمر بحسبان والنجم والشجر يسجدان وفضل زمانا على زمان كما فضل مكانا على مكان وإنسانا على إنسان. ونشهد أن لا إله إلا الله وحده لا شريك له، لا ضد له ولا ند له ولا مثل له. ونشهد أن سيدنا وسندنا وحبيبنا وحبيب ربنا وطبيب قلوبنا ومولانا محمدا عبده ورسوله. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم، وبارك وسلم تسليما كثيرا كثيرا. الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وآله وسلم: لا طاعة لمخلوق في معصية الخالق. وقال النبي صلى الله عليه وآله وسلم: المسلم من سلم المسلمون من لسانه ويده. أو كما قال النبي عليه الصلاة والسلام. صدق الله مولانا العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين والذاكرين، والحمد لله رب العالمين. اللهم صل على روح محمد في الأرواح، وعلى جسد محمد في الأجساد، وعلى قلب محمد في القلوب، وعلى قبر محمد في القبور. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني، واحلل عقدة من لساني يفقهوا قولي. জামিয়া ইসলামিয়া বড়াইল শ্রীরামপুর, দক্ষিণ সুরমা সিলেটের বার্ষিক ওয়াজ মাহফিল, মহতী এ মাহফিলে উপস্থিত মোহতারাম সম্মানিত সভাপতি, প্রধান অতিথি, বিশেষ অতিথিবৃন্দ, মুআজ্জাজ ও মুকাররম, জাতির মাথার মুকুট, ওয়ারাসাতুল আম্বিয়া হযরত উলামায়ে কেরাম, দূর দূরান্ত থেকে আগত আল্লাহ পাকের আশিকিন, জাকিরিন, শাকিরিন, মুহিব্বিন, মুরব্বিয়ান এজাম, কলিজার টুকরা আমার সমবয়সী যুবক বন্ধুগণ, স্নেহের ছোট ভাই, আল্লাহ রাব্বুল আলামিনের দরবারে লাখো কোটি শুকর ও সুজুদ যে মহান রব্বুল আলামিন এ ফিতনার জামানায় কোরআন ও সুন্নাহর ভিত্তিতে সহি তরিকায় কিছু কথা বলার জন্য, শুনবার জন্য আমাদেরকে কবুল ও মঞ্জুর করেছেন। নেয়ামতের শুকর আদায়ার্থে মুসলমান হিসেবে ইমানের আওয়াজ উঁচু করে এক আওয়াজে উচ্চ কণ্ঠে সকলেই কালিমাতুশ শুকর উচ্চারণ করি, আলহামদুলিল্লাহ। লক্ষ কোটি দরুদ ও সালাম সাইয়্যিদুল মুরসালিন, রহমাতুল লিল আলামিন, শফিউল মুজনিবিন, খাতামুন নবিয়্যিন, সাইয়্যিদুস সাকালাইন, ইমামুল মুরসালিন, শফিয়ে আযম, রসুলে আকরাম, রহমতে আলম, নবিয়্যুল আরব ওয়াল আজম, হাবিবে কিবরিয়া, আশরাফুল আম্বিয়া, সাইয়্যিদুল আম্বিয়া, شفیع محشر، ساقی کوثر، آقائے نامدار، مدینہ کا تاجدار، آفتاب نبوت، فخر موجودات، سید المخلوقات، হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লামের উপর। সর্বোপরি শুকর, যাদের অক্লান্ত পরিশ্রমের মাধ্যমে আজ এই সুন্দর আয়োজন, মাদ্রাসা কর্তৃপক্ষ, উলামায়ে হযরত, তালিবুল ইলম, আইম্মায়ে মাসাজিদ, এলাকার যুবক, বৃদ্ধ, ব্যবসায়ী, শ্রমিক, চাকুরিজীবী, বিভিন্ন শ্রেণী পেশার মানুষ, জনপ্রতিনিধি এবং প্রশাসন সময়, পরামর্শ, অর্থ দিয়ে দোয়া করে উপস্থিত হয়ে মাইক, লাইট, প্যান্ডেলের ব্যবস্থাপনার মাধ্যমে সহযোগিতার হাত যারা বাড়িয়েছেন, প্রত্যেককেই আল্লাহ রাব্বুল আলামিন খেদমতের বিনিময়ে দুনিয়াতে শান্তি ও পরকালে চিরমুক্তির ব্যবস্থা করে দিন। কোরআনে হাকিমের সূরা আহজাবের দুই টুকরো আয়াতে কারিমা তিলাওয়াত করেছি। রসুল আরবি সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লামের অসংখ্য অগণিত অমিয় বাণী, পবিত্র হাদিস শরীফের মধ্য থেকে দুই টুকরো হাদিসের অংশ পড়েছি। আয়াত ও হাদিসের আলোকে ইখলাস ও রুহানিয়াতের সমন্বয়ে কিছু কথা আমাকে বলার মতো, আপনাদেরকে শুনবার মতো হিম্মত, ধৈর্য, তৌফিক আল্লাহ পাক দান করুন, আমিন। অনেক সময় আপনারা বিভিন্ন সময় দেখইন নানি, আপনারা লেখাপড়া দেখরা তো, বিভিন্ন সময় আপনারা দেখইন কুয়াকাটার হুজুরর ব্যাপারে আন্দোলন তো অনেক কথা বলায়, আপনারা দেখছইন তো? ইটা সম্পূর্ণ মিথ্যা। খাটর না খাইতে পারলে টেঙ্গা। আমি হুজুররে নিতাম পারিয়ার না, আমার ইনো আইরা না। এখন আমি যেটা মনে হয় ওটা হুজুরর বিরুদ্ধে আমি প্রলাপ করিয়ার, বিভিন্ন কথা এখন আমি ছাড়িয়ার। এই বছর লাগাইয়া আমার এই জায়গার মধ্যে ক বছর আপনারা কউক্কা চাই? প্রায় 5 বছর ধরি হুজুরে আইরা, আমি হুজুররে চুল পরিমাণ কোনো জিনিস পাইছি না। আপনারা আমারে মানইন নি? আমি হুজুর তনে কোনো জাত দুঃখ পাইছি না আজ পর্যন্ত 5 বছরর ভিতরে। ইনশাআল্লাহ যতদিন হুজুর আল্লায় রাখবা শ্রীরামপুর আইতে আপনারা সকল রাজি নি? ইনশাআল্লাহ প্রত্যেক বছর আপনারা পাইবা, হুজুররে পাইবা ইনশাআল্লাহ প্রত্যেক বছর। আপনারার দোয়া চাই, হুজুরর লাগি আপনারা সকলে দোয়া করবা নি? মোহতারাম হাজিরিন, আপনারা সবে যদি আওয়াজ বন্ধ না করইন, হুজুরে ওয়াজ গতবারও আপনারা ডিস্টার্ব করছইন, গত বছরও ওয়াজ হুজুরে সংক্ষেপ করছইন, যাওয়ার পরে আপনারা আমারে বারবার কইছইন, আমরা বহুত দূর দূরান্ত থেকে আইছলাম, হুজুরে সংক্ষেপে ওয়াজ করছইন। আপনারা আওয়াজ না বন্ধ করলে তান ওয়াজ করা তান পক্ষে সম্ভব অইবো নি? আপনারা ধৈর্য ধারণ করউক্কা, আপনারা ধৈর্য ধারণ করিয়া আপনারা বউক্কা। আমি আপনারার খেদমতর মধ্যে আবদার করিয়ার, আপনারা যদি উড়াতাড়া করইন, আপনারা যদি তাড়াহুড়া করইন, তাহলে কিচ্ছু অইতো নায়। ইটা একটা মাদ্রাসা, টাইটেল মাদ্রাসা। ইটা একটা টাইটেল মাদ্রাসা। আপনারা ধৈর্য সহকারে বউক্কা, ধৈর্য সহকারে আপনারা বউক্কা। মেহেরবানি করিয়া মাত বন্ধ করউক্কা। আপনারা জানইন হুজুর অনেক কষ্ট করিয়া আইন। আমি হুজুরর খেদমতো আপনারার কথা আবদার করিয়ার, বিভিন্ন জাগা থেকে আপনারা আইছইন, আপনারা আবদার করছইন হুজুরে একটু লম্বা আলোচনা করার লাগি। হুজুরে চেষ্টা করবা, আপনারা দোয়া করউক্কা, হুজুরে যেন লম্বা আলোচনা করতে পারইন। আপনারা যদি তাড়াহুড়া করইন, তাহলে তো হুজুরে কিচ্ছু করতে পারবা না। আপনারা মেহেরবানি করিয়া মাত বন্ধ করউক্কা। আপনারা আলোচনা শুনবার লাগি রাস্তা উঠতেছে না, বন্ধ। আপনারা যদি আলোচনা শুনতে চাইন, আপনারা মাত বন্ধ করউক্কা। মেহেরবানি করিয়া মাত বন্ধ করউক্কা। আপনারার আবদার আমি হুজুরর খেদমতো পেশ করিয়ার। আপনারা কইছইন বিভিন্ন দূর দূরান্ত থেকে গাড়ি লইয়া আইছইন, নোয়া গাড়ি, লেটেস্ট ইটা লইয়া আইছইন, আপনারা আমরা জানিয়ার। হুজুরর লাগি আপনারার বেশি মহব্বত। আমি আপনারার পক্ষ তনে হুজুরর খেদমতো আবদার করিয়ার একটু আলোচনা দীর্ঘ করবা, যদি আল্লায় হুজুররে তৌফিক দেইন, হুজুররে যদি আল্লায় তৌফিক দেইন, তৌফিক না পাইলে করতা পারতা না, হুজুররে যদি আল্লায় তৌফিক দেইন, আপনারা যদি সকলে দোয়া করইন, তে হুজুরে ইনশাআল্লাহ লম্বা আলোচনা করবা। আপনারা তাড়াহুড়া করইন না। মোহতারাম হাজিরিন, আমরার আকাঙ্ক্ষিত মেহমান, লম্বা আলোচনা করতা, ইনশাআল্লাহ আপনারা দোয়া করলে লম্বা আলোচনা অইবো। আল্লায় যদি হুজুররে তৌফিক দেইন, আপনারা খুশি আছইন নি? ইনশাআল্লাহ আমরা সময় নষ্ট করিয়ার না। হুজুরর দোয়ার আগে একবার তো আপনারা সামান্য মাদ্রাসার চান্দা অইছে না, আপনারা জানইন জাহিদের মাদ্রাসা এক বছর চলতো, আপনারা একটা খেয়াল করবা সকলে। ও ভাই, বছরে 41 লক্ষ টেকা লাগে, 41 লক্ষ। তখন আপনারা তো খেয়াল করতা না নি সকলে? 10 টেকা, 5 টেকা, 20 টেকা দোয়ার আগে দিলাইলে ইনশাআল্লাহ আল্লায় তো সামান্য বরকত দিবা না নি? ইনশাআল্লাহ, ইনশাআল্লাহ হজরতর বয়ান অইবো। আমি দিতাম পারি না, লম্বা মাতো মাতি। যেরা দেয় তারা মাতে না, যেরা দিতে পারে না এরা বেশি মাতে। যেরা দেয় তারা বেজার অয় না, তারা সব সময় দিতে থাকইন। আর আমি আইলাম খালি ওয়াজ হুনিতাম, কুয়াকাটা সফর, আগলো চাইতাম গিয়া খালি ওয়াজ হুনিয়া দিলাম না, আরো ডিস্টার্বও করলাম। ইটা খেতি নায়, ইটা মানষর লাগি খেতি ভাই। এর কারণে আমি আপনারা ধৈর্য সহকারে বসউক্কা, তাড়াহুড়া করইন না।